శ్రీ కేరళ దుర్గాంబిక జ్యోతిష్యాలయం పండిత్ కిరణ్ శర్మ భార్యాభర్తల సమస్యలు, స్త్రీ పురుష వశీకరణ, సంతాన సమస్యలు, ఆర్థిక సమస్యలు, ఆకస్మిక ధన ప్రాప్తి, శత్రుపీడ, ఇంట్లో అశాంతి, స్త్రీ పురుషులకు ఏ విధమైన ఇబ్బందులు ఉన్నా అతి త్వరలో పరిష్కారం చేయబడును. కాంటాక్ట్ నంబర్ 9535413685. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. మన శరీరంలో కీళ్ల నుంచి, మన శరీరంలో ఉండే జాయింట్స్ నుంచి లేదా మోకాళ్ల నుంచి, చేతుల నుంచి అప్పుడప్పుడు కట్ కట్ అనే శబ్దాలు వినపడుతూ ఉంటాయి. అవి విన్న వెంటనే మన బాడీలో ఏదో జరిగిపోయింది అనేటటువంటి భయం మనల్ని ఆవహిస్తుంది. అప్పుడు మీరు వెంటనే ఒక పని చేయటం మొదలు పెట్టాలి. అదేంటంటే మీ డైట్ లో ఒక 3 పదార్థాలను చేర్చుకోవాలి. అలా చేర్చుకోవడం ద్వారా మీరు ఈ కట్ కట్ అనే శబ్దాన్ని తగ్గించుకోవచ్చు. ఒక రకంగా చెప్పాలంటే పూర్తిగా అది తగ్గిపోతుంది కూడా. ఈ యొక్క ఆహార పదార్థాలను మీ మెన్యూలో చేర్చుకోవడం ద్వారా ఈ శబ్దం రావడం అనేది పూర్తిగా తగ్గిపోవడమే కాకుండా మీరు కూర్చున్నప్పుడు, నించున్నప్పుడు మీ కీళ్ల నుంచి ఈ శబ్దం రావడం ఆగిపోతుంది. ఫ్రెండ్స్, ఇలాంటి సమస్యను అధిగమించడానికి మనం వాడవలసిన 3 ఆహార పదార్థాలు ఏంటో తెలుసుకోబోయే ముందు మీకు మా రిక్వెస్ట్ ఏంటంటే వీడియోని చివరి వరకు చూడండి. అప్పుడే మీకు పూర్తిగా అర్థమవుతుంది. అండ్ వీడియోని లైక్ చేయడం మర్చిపోకండి. మీ లైక్ మాకు మంచి సపోర్ట్ మరియు ఎంకరేజింగ్ గా ఉంటుంది. మీరు కూర్చున్నప్పుడు, నిలబడ్డప్పుడు, నడుస్తున్నప్పుడు జాయింట్స్ లో కదలిక జరిగినప్పుడల్లా టక్ టక్ అనే శబ్దం వినబడుతూ ఉంటుంది. ఆ శబ్దం విన్నప్పుడు మీకు భయం వేసి భయపడుతూ ఉంటారు. ఈ యొక్క శబ్దం రావడాన్ని చూసి మీరు భయపడాల్సిన అవసరం లేదు. ఎందుకంటే ఇది మెడికల్ లాంగ్వేజ్ లో క్రిపిటేషన్ అనేటటువంటి వర్డ్ తో పిలవడం జరుగుతుంది. ఈ జాయింట్ క్రిపిటేషన్ అనే సమస్య రావడానికి కారణం ఏంటి అంటే మన యొక్క ఎముకలలో జాయింట్లకు, అంటే 2 ఎముకలకు జాయింట్ చేసేటటువంటి స్థలంలో గుజ్జు లాంటి పదార్థం ఉంటుంది. ఈ జిగురు లాంటి పదార్థంలో ఎప్పుడైతే గ్యాస్ వెళ్లి చేరుకుంటుందో అప్పుడు మీరు నడుస్తున్నప్పుడు ఇలాంటి శబ్దాలు రావడం జరుగుతుంది. అందుకే మీకు ఒకవేళ ఇలాంటి కిటకిటామనే శబ్దాలు రావడం మొదలైనప్పుడే మీరు మీ యొక్క ఆహార పదార్థాలలో, అంటే మీ డైట్ లో మార్పును చేసుకోవడం చాలా అవసరం. సో మీరు ఏ 3 పదార్థాలు తీసుకోవడం ద్వారా ఈ యొక్క సమస్యను అధిగమించవచ్చో ఇప్పుడు మనం చూద్దాం. ఫ్రెండ్స్, ఏముందిరే అని చెప్పి మీరు ఒకవేళ నిర్లక్ష్యం చేసి ఈ యొక్క ఆహార పదార్థాలను మీ మెన్యూలో కలపడం గానీ మానేస్తే మీరు చాలా ఇబ్బందులు ఫేస్ చేయాల్సి వస్తుంది. మెల్లగా ఈ సమస్య చాలా భయంకరమైనటువంటి సమస్యగా మారి ఆర్థరైటిస్ కు దారి తీసేటటువంటి సూచనలు ఎక్కువగా కనిపిస్తూ ఉంటాయి. కీళ్ల నుంచి ప్రతిరోజు శబ్దం వస్తూ ఉంటుందో వారంతా కూడా ప్రతిరోజు వారి యొక్క మెన్యూలో మెంతులను తప్పకుండా చేర్చుకోవాలి. మెంతుల్లో యాంటీ ఇన్ఫ్లమేటరీ గుణాలు ఎక్కువగా ఉంటాయి. అంతేకాకుండా యాంటీ ఆక్సిడెంట్స్ ఎక్కువగా దొరుకుతాయి. కాబట్టి మెంతులు మన కీళ్లల్లో ఉండేటటువంటి నొప్పులు, వాపులను చాలా సులభంగా తగ్గిస్తాయి. దీనికోసం రాత్రి నిద్రపోయే ముందు మీకు ఎంత వయస్సు ఉంటే అంత ఏజ్ తో సమానమైన, ఇప్పుడు ఒకవేళ మీకు ఒక 20 ఇయర్స్ అనుకోండి, 20 మెంతి గింజలు తీసుకోండి. ఒక 50 సంవత్సరాలు అనుకోండి, 50 మెంతి గింజలు తీసుకోండి. 70 ఏళ్ళైతే 70 మెంతి గింజలు తీసుకోండి. అలా తీసుకుని వాటిని ఒక గ్లాస్ వాటర్ లో నానబెట్టుకోండి. అలా నానబెట్టిన తర్వాత ఉదయం లేచాక వాటిని చక్కగా వేడి చేసుకోండి. అలా వేడి చేసినటువంటి ఆ మెంతుల వాటర్ ని ఫిల్టర్ చేసుకుని ఆ వాటర్ మొత్తం మీరు తాగేసి ఆ గింజలను వాటర్ తాగడం పూర్తయిన తర్వాత నమిలి తినండి. మెంతులు తినడం అంటే కష్టం కదండి అంటున్నారా? నిజమే, మెంతులు తినడం కొంచెం కష్టమే. కాబట్టి మనం ఉడకబెడుతున్నాం కాబట్టి అంత ఇబ్బంది ఉండదు. 1, 2, 3, 4 ఒక 5 రోజుల పాటు కంటిన్యూస్ గా తీసుకుంటే మీకు ఈ మెంతుల యొక్క టేస్ట్ అనేది మీ యొక్క బాడీ దీనికి అలవాటు పడిపోతుంది. కాబట్టి మీకు ఇబ్బంది లేకుండా ఉంటుంది. ఇలా రెగ్యులర్ గా తీసుకోవడం వల్ల ఈ కాళ్ళల్లో ఉండేటటువంటి టకటకా శబ్దం అనేది పోతుంది. ఫ్రెండ్స్, మెంతులు తీసుకోవడం వల్ల శరీరం వేడి తత్వాన్ని పెంచుకుంటుంది. అలా వేడి తత్వం పెరిగినప్పుడు వాత సమస్యలు రావడం జరుగుతుంది. అందుకే గర్భిణీ స్త్రీలు, అదే విధంగా వేడి శరీరం ఉన్నవారు ఈ యొక్క మెంతుల రెమెడీని అస్సలు పాటించకండి, మీ డైట్ లో చేర్చుకోకండి. మెంతుల యొక్క పాలీ ఇన్సాచురేటెడ్ కొవ్వు ఆమ్లాలు అనేవి యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలు కలిగి ఉంటాయి. ఈ విషయాన్ని వివిధ అధ్యయనాలు తేల్చి చెప్పాయి. మెంతులు కీళ్ల నొప్పి తగ్గించడానికి మరియు ఆర్థరైటిక్ వ్యక్తులలో వాపును తగ్గించడానికి కూడా ఉపయోగపడతాయని ఈ పరిశోధనల్లో తేలడం జరిగింది. మెంతులలో లినోలెనిక్ మరియు లినోలిక్ అనే యాసిడ్స్ కలిగి ఉండడం వల్ల వాపు లక్షణాలని ఇవి బాగా తగ్గిస్తాయి మరియు శరీరంలో మంట యొక్క ప్రభావాన్ని తగ్గించడంలో బాగా సహాయపడతాయి. మెంతుల పొడిని పరీక్షించిన తర్వాత తేలిన అధ్యయనాల ప్రకారం కీళ్ల వాపు ఉన్న వ్యక్తులలో
వాపును తగ్గించడంలో చాలా బాగా పనిచేస్తాయి. తద్వారా అవి యాంటీ ఇన్ఫ్లమేటరీతో పాటు యాంటీ ఆర్థరైటిక్ లక్షణాలు కలిగి ఉన్నాయని తెలియజేశాయి. అంతేకాకుండా యాంటీ ఇన్ఫ్లమేటరీతో పాటు యాంటీ ఆర్థరైటిక్ లక్షణాలు కలిగి ఉండడం వల్ల ఇవి వాపు మరియు ఆర్థరైటిస్ సమస్యలను కూడా తగ్గించడంలో బాగా ప్రభావవంతంగా మెంతులు అనేవి పనిచేస్తాయి. ఇక తరువాత మనం వాడవలసినటువంటి డైట్ లో చేర్చుకోవాల్సినటువంటిది నెక్స్ట్ ఏంటంటే మిల్క్. ఈ పాలు అనేవి మనకు కాల్షియం ని సమృద్ధిగా అందిస్తాయి. కాబట్టి ఈ పాలను మన యొక్క డైట్ లో ఎప్పుడైతే చేర్చుకుంటామో ఆటోమేటిక్ గా మన యొక్క ఉన్నటువంటి ఈ యొక్క టకటకం అనే శబ్దాల యొక్క బాధ అనేది చక్కగా క్లియర్ అయిపోతుంది. కాబట్టి ఎవరైనా సరే మీ యొక్క డైట్ లో తప్పకుండా పాలను చేర్చుకోవడానికి అస్సలు ఆలస్యం చెయ్యకండి. అసలు ఈ టక్టకం అనే శబ్దం ఎందుకు వస్తుంది అంటే మన శరీరంలో ఈ ఎముకల మధ్యన ఉండేటటువంటి లూబ్రికెంట్ అంటే ఈ టకటకం అనే శబ్దం రావడానికి కారణం ఈ యొక్క లూబ్రికెంట్ అనేది అరిగిపోవడం వలన వస్తూ ఉంటుంది. దీనికోసం మీరు పాలు తీసుకుంటే కీళ్ల మధ్యలో జిగురు పదార్థం అనేది పెరగడం ద్వారా మీకు ఈ కీళ్ల నొప్పులు శబ్దాలు రావడం అనేది ఆగిపోతుంది. ఇక ఫ్రెండ్స్, కాల్షియం లోపం అనేది కూడా తగ్గిపోవడం ఈ యొక్క పాలను తీసుకోవడం వల్ల జరుగుతుంది. ఫ్రెండ్స్, పాలని ఉత్తి పాలు తాగే కంటే కూడా పసుపు కలుపుకుని త్రాగితే మనకు ఇటు ఆయాస సమస్యలు ఉన్నవారికి అదే విధంగా ఈ యొక్క మోకాళ్ళ సమస్యలు ఉన్నవారికి రెండిటికి కూడా బాగా పనిచేస్తుంది. కాబట్టి పాలల్లో పసుపుని కలుపుకుని తీసుకోండి. ఇక చివరిగా మీరు తీసుకోవలసినటువంటి అంటే మీ డైట్ లో చేర్చుకోవాల్సినటువంటి మూడవ పదార్థం శనగలు మరియు నల్ల రంగు బెల్లం అంటే నల్ల బెల్లం అంటాం, తాటి బెల్లం అని కూడా అంటూ ఉంటారు. ఈ బెల్లాన్ని శనగల్ని కలిపి తీసుకుంటూ ఉంటే కనుక మీకు ఈ యొక్క సమస్య అనేది క్లియర్ అయిపోతుంది. మన కీళ్లల్లో వచ్చేటటువంటి నొప్పులు శబ్దాలు చాలా తొందరగా తగ్గిపోతాయి. చక్కగా ఈవినింగ్ స్నాక్ టైంలో ఈ శనగలను అలాగే నల్ల బెల్లాన్ని కలిపి తింటూ ఉంటే ఇంకా వీలైతే మీరు చక్కగా ఈ శనగలతోటి నల్ల బెల్లం పాకం చేసుకుని చక్కగా ఉండలు కానీ అచ్చులు కానీ తయారు చేసుకుని తీసుకుంటూ ఉండండి. అలా తీసుకోవడం ద్వారా ఈ యొక్క మోకాళ్ళ నొప్పులు కీళ్ల నొప్పులు పోవడమే కాకుండా ఈ టకటకం అనే శబ్దాలు కూడా పోతాయి. ఫ్రెండ్స్, మన డైట్ లో వీటిని చేర్చుకోవడం వల్ల మన బాడీలో ప్రోటీన్స్, మినరల్స్, కార్బోహైడ్రేట్స్ ఇలాంటివన్నీ కూడా పుష్కలంగా తయారవుతాయి. దీనికోసం మీరు ప్రతిరోజు ఒక గుప్పెడు శనగలు మరియు చిన్న నిమ్మ సైజ్ అంత బెల్లం ముక్క తప్పకుండా తీసుకోండి. మీరు కనుక మీ డైట్లో ఈ యొక్క ఆహార పదార్థాలను చేర్చుకుంటే, మీ డైట్ మెన్యూలో వీటిని కనుక తీసుకుంటే ఇక మీరు ఎట్టి పరిస్థితుల్లో ఇబ్బంది పడకుండా చక్కగా ఈ యొక్క సమస్యను అధిగమించవచ్చు. భయపడాల్సిన అవసరం ఏమీ లేదు ఫ్రెండ్స్. ఒకవేళ మీకు ఇప్పుడే స్టార్ట్ అయ్యింది ఈ ప్రాబ్లం అంటే వెంటనే మీ డైట్లో వీటిని చేర్చేసుకోండి. చక్కగా ఈ యొక్క ప్రాబ్లం అనేది క్లియర్ అయిపోతుంది. జాయింట్స్ మధ్యన లూబ్రికెంట్ కూడా చక్కగా పెరుగుతుంది. తద్వారా ఈ పెయిన్స్ తగ్గిపోతాయి అండ్ గ్యాస్ కూడా వెళ్ళి అక్కడ చేరకుండా ఉంటుంది. సో ఫ్రెండ్స్, ఇది ఈ రోజు రెమెడీస్. జాయింట్ అండ్ నీ పెయిన్స్ తోటి బాధపడే వాళ్ళు, మోకాళ్లలో కీళ్లలో టకటకం అనే శబ్దం వచ్చేవాళ్ళు వీటిని తప్పకుండా పాటించండి. మీ యొక్క డైట్ మెనూని మార్చుకుని మీ ఆరోగ్యాన్ని కాపాడుకోండి. థ్యాంక్ యూ.